পৃথিবীতে কেউ সাফল্যের চামচ নিয়ে জন্মলাভ করে না। কঠোর পরিশ্রমের মাধ্যমে সবকিছু অর্জন করতে হয়। প্রবাদ আছে, পরিশ্রম সাফল্যের চাবিকাঠি। পরিশ্রমের দ্বারাই ভাগ্যের পরিবর্তন করা সম্ভব। তেমনি একজন কঠোর পরিশ্রমী ও সফল নার্সারি ব্যবসায়ী গোলাপগঞ্জ উপজেলার পৌর এলাকার ইয়াকুল গ্রামের মৃত ইজ্জাত আলীর ছেলে নোমান আহমদ। নোমান আহমদ 2010 সালে নিজের বাড়িতে ছোট্ট পরিসরে শুরু করেন নার্সারি ব্যবসা। ব্যবসায় সফলতা পেতে শুরু করায় নার্সারি বড় করার উদ্যোগ গ্রহণ করেন, কিন্তু নিজের জায়গা না থাকায় শেষ পর্যন্ত পৌর এলাকার টিকরবাড়ি গ্রামের খাসিখাল নামক স্থানে প্রায় 4.5 বিঘা জায়গা লিজ নিয়ে নার্সারি বড় করেন। এই নার্সারি থেকে বছরে আয় করছেন 14 থেকে 15 লক্ষ টাকা। তার এই নার্সারি ব্যবসায় সফলতা দেখে অনেকেই উদ্বুদ্ধ হচ্ছেন। ই নার্সারিটা আরম্ভ করছি 2010 সাল থাকি। তো নার্সারি দেওয়ার পর তনে আমি সফল অইছি, প্রচুর চারা বিক্রি অয়, বিভিন্ন জাগা তনে মানুষ আয়। আমার ইখানো বিভিন্ন জাতের ফল ফুলর চারা আছে, কাঠর চারা আছে, সম্পূর্ণ যে কুনু জাতর চারা আমার ইখানো পাওয়া যায়। ব্যবসাও আমার ভালা অর, পুরা লাভবান অইছি। আইজ ধরো ইখানো প্রায় 16 বছর অইগেছে নার্সারির। প্রচুর ব্যবসা অর, মানুষও আয়, পশুর জাত চারা আছে, কাঠর চারা, ফলর চারা, তুমার ঔষধি গাছর চারা, সব কিছু আছে ইখানো, সবতা মিলে। এরপরে ইখানো আরো চারা চাইয়ার আরো বড় করতাম নার্সারি। ইখানো 4.5 বিঘা জাগা আছে, আরো চাইয়ার বড় করতাম, আরো কিছু বাড়াইতাম প্রজেক্ট। প্রথম করলাম ছোট নার্সারিটা বাড়িতে, মনে করেন 200-400 চারা নিয়া। দেখলাম 200-400 চারা করিয়া আমি লাভবান অইতাম পারিয়ার। এরপরে আমি দেখলাম যে একটা বড় জাগার দরকার। এরপরে আমি এই 4.5 কিয়ার জাগা লিজ নিছি, নিয়া নার্সারিটা করছি, ভালাই চলের। আমার ইখানো সব ধরনের ফলর, ফুলর, কাঠর, ঔষধি গাছ, সবতার চারা আছে। সব গোলাপগঞ্জ থানার মানুষও আমার ইখানো আসে, আইয়া চারা নিয়া যায়। বিভিন্ন জাগার বাইরা ডিস্ট্রিক্টরও লোক আসে, আইয়া ইখান তনে নিয়া যায়। তে আমি পুরা লাভবান অইছি ই 15-16 বছরে। আরো চাইয়ার আমি বাড়াইতাম। ইখানো গোলাপগঞ্জ থানার মাঝে একটা মডেল নার্সারি করতাম, আশা করছি। তিনি বেকার যুবকদের উদ্দেশ্য করে বলেন, বেকার যুবকরা যদি এভাবে নার্সারি ব্যবসা শুরু করে, তাহলে অনেক লাভবান হবে, ঘুচবে বেকারত্ব। যদি কোনো বেকার যুবক এরকম নার্সারি করতে চায়, তাকে পূর্ণ সহযোগিতার আশ্বাস প্রদান করে বলেন, তিনি তাদের ফ্রি প্রশিক্ষণ দেওয়ার পাশাপাশি পারিশ্রমিকও প্রদান করবেন। বেকার অকল যেরা ফুলাফান আছে, লেখাপড়া করের, বেকার সময় কাটাইতো পারে না, যদি ন চায় আমার অখানো আইয়া শিখতো, এইগুলা আমি আনা পয়সায় শিখাইমু, বরঞ্চ তারারে আরো একটা টেকাও দিমু। ইটা নার্সারি সম্বন্ধে, গাছ সম্বন্ধে যদি বুঝে কেউ, তে হেও লাভবান অইতো পারবো। আমার ইখানো আইলে আমি শিখাইয়া দিমু, বরঞ্চ তারারে আরো টেকা পয়সা আমি দিমু। আমি উদ্যোগ অইয়া করছি, আমি লাভবান অইতাম পারিয়ার। আরেক ভাই, আরেক ভাতিজা যদি লাভবান অয়, তে আমি সুখী অইমু। আর ইটা জিনিস, গাছ গাছালা জিনিস যত মানষে লাগাইবো, করবো, উসরাই তো খালি বাড়বো। তো আমি অখানো আশা করিয়ার, আমি নার্সারি দিয়া আশা করি আল্লার হুকুমে আমি বউত লাভবান অইছি। এখনো চেষ্টা করমু যে গোলাপগঞ্জ থানার মাঝে একটা মডেল নার্সারি করতাম। তিনি যুবকদের প্রবাসে না যেতে নিরুৎসাহিত করে বলেন, দেশে এ ধরনের নার্সারি করে মাসে লাখ লাখ টাকা উপার্জন করা যায়। যুবক ফুলাফান আছে, লেখাপড়া করের, বেকার ঘুরার, বিদেশ গিয়া টেকার কিতা রুজি করবো? বিদেশ গিয়া না 30-40 হাজার, 50 হাজার রুজি করবো, পরর কাম করবো। দেশো অইলে একটা ব্যবসা উজি জুড়ে, নার্সারি করে, বিরাট আকারো লাভবান অইতো পারবো, মাসো লাখ 1.5 লক্ষ টেকা কামাইতো পারবো বিনা কষ্টে। আর বিদেশ যাইবো 15 লক্ষ, 20 লক্ষ, 10 লক্ষ খরচ করিয়া, ইগুলা তো গিয়া পরর কাজ করবো, কষ্টও করবো, পয়সা পাইবো কম। তবে সবচেয়ে বেশি পয়সা পাইবো যদি অখানো একটা নার্সারি এক জাগায় করে, বড় ছোটবেলায়, ছোট তনে করউক, ছোট থাকি বড় অইবো। আমিও ছোট থাকি বড় অইছি, 200-400 চারা নিয়া করছলাম, এখন আমার ইখানো লাখ লাখ চারা আছে, লাখ লাখ টেকা আমি কামাইয়ার। মাশাআল্লাহ, জুত করি যদি একটা নার্সারি করতো পারে, তে মাসো 2-3 লক্ষ টেকা কামাইতো পারবো। বিদেশ তো গিয়া টেকা এমনে কেউ দেয় না, ইগুলাত কাজ করতে অইবো। আর অখন যারা ফুলাফান, ইতা কাজ শিখা এমন কুনু ব্যাপার না। ইতা 2-4 মাস যদি একটু প্রশিক্ষণ দেয়, নিজে নিজে থুড়া মাথারে খালায়, ইতা নিজে নিজে এ গাছ বানাইতো পারবো। এমন এমন গাছ আছে, পাতায় গাছ অয়, ইখানো যা গাছ দেখরা, সবটিন আমি পাতা দি করতাম পারি, কুনু অসুবিধা নাই। পাতায় গাছ বানাই, তো ইগুলা না করলে বুঝতো নায়। যুদি একটা যুবক ফুলায় বুঝে, মনো করো মেট্রিক পাস করছে, আইএ পাস করছে, বিএ পাস করছে, একটু খালি হে মন দিলেউ 2 মাসে পাতা দি হে গাছ বানাইতো পারবো, লক্ষ লক্ষ টেকা ইনকাম করতো পারবো। ওটাউ আমি মনো করি মানষরে বালা সুবিধা, বালা সুবিধায় থাকবো, পয়সা রুজি করবো, আরামে মা বাপ দেখবো দেশো থাকিয়া, বিদেশ যাওয়ার কুনু দরকার পড়ে না। নোমান আহমদের নাইম নার্সারি গাছের চারার গুণগত মান ভালো হওয়ায় দূর দূরান্ত থেকে অনেকে তার নার্সারিতে আসছেন চারা সংগ্রহ করতে। এই নার্সারিতে রয়েছে ফুল, ফল, ঔষধি সহ সৌন্দর্য বর্ধক নানা প্রজাতির গাছ ও চারা। ফলের চারার মধ্যে রয়েছে বিভিন্ন প্রজাতির আম, লিচু গাছ, কাঁঠাল, কমলা, মাল্টা, নারকেল, পেয়ারা, লেবু, জাম্বুরা, কামরাঙ্গা, বেল, জামরুল, আপেল সহ আরও অনেক ফলের চারা। ফুলের মধ্যে রয়েছে গোলাপ, গাঁদা, বেলি, গাজরা, রায়বেলি, জিনিয়া, কচমচ, দোপাটি, পাতাবাহার, হাসনাহেনা, চন্দ্রমল্লিকা, Sylvia, cosmos, gladiolus সহ বিভিন্ন প্রজাতির ফুল। ঔষধি গাছের মধ্যে ঘৃতকুমারী, তুরুক চান্ডাল, বাইচান্ডাল, পাথরকুচি, নিম, অর্জুন, শতমূল সহ বিভিন্ন মশলা জাতীয় গাছ ও কাঠের চারার মধ্যে রয়েছে আকাশমণি, সেগুন, মেহগনি, বেলজাম, নিমসহ নাম না জানা আরও অনেক গাছের চারা। বস্তুনিষ্ঠ সংবাদের খোঁজে সিলেট I news.